안녕하세요. 이번에 다이슨 V10을 구입하면서 영상 아니 사진으로는 안 되는 부분을 영상으로 한번 찍어 볼게요. 제가 이게 V6 두 대를 사용하고 있다가 원래 DC6이라고 정발 제품도 같이 있었는데 그건 아는 동생한테 보내고 이 두 녀석을 사용하고 있었는데요. 얘는 이제 그 당시에 이제 최상위 이제 앱솔루트 여기 헤퍼 필터가 뒤에 들어갔다고 하는 모델이고, 이거는 국내 정발된 그 DC6이랑 뭐 같은 스펙의 뭐 제품이고, V8, V8은 뭐 얘네에서 그다지 막 넘어갈 만한 메리트를 못 느껴가지고 있는데, 얘네 둘 다 이제 3년 이상 사용을 했고, 이번에 V10이 좀 획기적으로 나온 것 같아가지고 V10은 직접 제 돈 주고 구입을 했어요. 일단 제일 먼저 달라진 게 이제 필터가 전에는 여기랑 여기 두 가지, 여기랑 여기 이런 식으로 돼 있었는데 지금은 여기 없어졌죠. 그래가지고 이게 좀 허접한 게 이렇게 빠지는 이런 일은 이제 더 이상 이게 100만원 가까이 하는 청소기가 좀 마감이 좀 아쉽다 이렇게 느껴졌던 부분인데, 일단 그게 없어져서 다행이고, 이렇게 필터가 되게 이쪽으로 다 통합이 됐죠. 이거 보면은 뭐 이렇게 수돗물로 이렇게 씻어서 그냥 영구적으로 사용할 수 있는 것 같아요. 반영구겠죠. 끼키야 이거 한 5년 정도 쓰면 얘도 저기 때문에 이렇게 됐고, 일단 먼지통 비우는 방식 자체가 전에 이렇게 그래서 굉장히, 근데 이건 먼지통을 비우고 나도 개운하지가 않아요. 막 먼지도 날리고 해서 저 같은 경우는 밀레 청소기를 따로 구입해서 얘 청소용으로만 쓸 정도로. 어찌됐건 얘는 좀 뭔가 좀 더 개운하게, 지금 한 손으로 카메라를 들고 있어서 이런 식으로 이렇게 밀어서 이런 식으로 버리는 건데, 뭔가 좀 더 개운할 것 같긴 해요. 그리고 무게는 사진 제가 올린 거 보시면 아시겠지만 얘가 커진 만큼 한 300g 정도 더 무거웠던 것 같아요. 그리고 뭐야, 소음, 이제 제일 중요한 소음. 자, 그리고 이거 뭐지? V8하고 V6 여기 헤파 필터는 단점이라고 하면 단점인데, 오래 쓰면은 여기서 소음이 나요. 그래서 얘 같은 경우는 그 블로그 포스팅에도 올렸지만은 테이프로 제가 붙여놨어요. 소음이 삐 하는 바람 새는 소리가 너무 세서. 자, 일단 얘부터 맥스로 했을 때 이 정도. 얘는 비슷하긴 한데 얘가 이쪽 필터가 조금 더 보강이 돼 있어서인지 좀 더 좀 더 바람을 한 번 더 걸러주는 느낌. 얘는 V10은 웅 소리가 나네. 지금 맥스로 돼 있던구나. 왜 이렇게 시끄럽나 했네. 1단계, 2단계, 3단계. 얘는 예전 모델은 그냥 맥스, 그냥 기본이랑 맥스 두 종류인데, 얘는 또 3단계로 조절이 돼요. 지금 좀 아까는 맥스였고, 약간 그냥. 이 소리가 굉장히 뭔가 듣기가 좋은데요. 소리가 많이, 뭐라고 해야지, 필터를 많이 거쳐서 그 하이 음이 많이 깎인 느낌? 두 단계로 나갔을 때
맥스는 아까 맥스는 확실히 커요. 네. 이 정도면 뭐. 그리고 툴 같은 경우는 아예 방식이 바뀌었기 때문에 뭐 호환이고 뭐고 끼워지지가 않아요. 그러니까 예를 들어서 얘랑 얘 구형 신형 제가 가장 많이 쓴 솔직히 얘 때문에 플러스를 구입한 이유도 있어요. 이거 따로 사면 되긴 했는데 왠지 그냥 하나에 다 합쳐져 있는 게 저기 같아서 이게 이렇게 쓸면서 이렇게 청소하기 되게 편하거든요. 그 매장 직원분은 이걸 제일 많이 쓰실 거예요 했는데 제가 지금 요것만 지금 다이슨만 지금 3년째 쓰면서 얘도 많이 쓰긴 했는데 얘는 이제 기타 같은 거 이렇게 기타 넥 청소하고 이럴 때 좋은데 뭔가 딱 하고 그냥 막 개운하게 막 여기 뭐 쇼파나 이런 데 하기에는 얘가 짱이에요. 그래서 얘를 오래 썼을 때 근데 기존 거랑 같은데 뭐 발전된 게 없어요. 발전된 건 없는데 이게 투명을 바꾼 이유가 오래 쓰면은 얘도 지금 3년 정도 썼는데 좀 지저분해 보이잖아요. 그래서 아예 그냥 안 보이게 이런 식으로 바꾼 것 같아요. 그냥 개인적인 제 뇌피셜입니다. 하여튼 방식이 뭐 저희가 없어요. 왜냐면 여기는 예전에는 여기에 청소기 자체에 이렇게 클립 홀더가 이렇게 있었는데 이렇게 지금은 아예 툴에 여기 있어요. 그래가지고 아예 뭐 맞지가 않는다. 그래서 제가 예전에는 막 이거 뭐 툴 호환되는 거 제가 왜냐 여러 대 갖고 있었기 때문에 이렇게 해서 이렇게 되냐 이런 거에 대한 질문도 많이 받고 했는데 그것 때문에 댓글창을 닫은 이유도 있어요. 스트레스를 너무 많이 받아가지고 무슨 제가 판매 사원도 아니고 누구는 게이트비전에서 다이슨에서 공짜로 받아가지고 막 쓰는데 저는 제 돈 주고 사가지고 이게 뭐 하는 짓인가 싶어서 하여튼 어쨌든 기술의 발전이 많이 느껴지는 것 같아요. 사길 잘했다는 생각도 들고 뭔가 뭐 우주선 같이 생겨가지고 디자인도 마음에 들고 배터리 잔량도 뭐 이런 식으로 표시되고 이 모터가 이런 느낌도 좋고 하여튼 이쁘게 잘 다음 세대의 모델이 나올 때까지는 또 한 2-3년 곁에서 잘 있어줄 것 같아요. 그리고 마지막으로 제가 조금 좀 아쉬운 게 이게 기존 거치적이고 이게 신형인데 물론 이건 편하긴 편해요. 이렇게 해서 바로 이렇게 이렇게 당겨서 뭐 뭐다 당겨서 올리면은 뭐 이렇게 쪽인데 아직 적응이 안 돼서 그런가 조금 이게 불편해요. 네. 전에 거는 그냥 뭔가 이렇게 밑으로 쏙 빠져서 들고 이렇게 싹 요게 더 편한 느낌. 근데 얘는 이렇게 위로 올려 이거 뭐 적응되면은 인간은 적응의 동물이니까 어찌됐건 이렇게 해서 요 새 녀석들이 한번 기념이니까 두 개 있을 때가 확실히 모양은 더 이쁜 것 같은데 이 정도면 조금이나마 참고가 되셨으면 좋겠네요. 네, 감사드립니다. 네.